了，咱到個第十 Yakkha Samyutta，這个是約啊 Yakkha 相鄰啦，啊相應啦，也差啦。這是關於這个 Yakkha 的故事啦。Yakkha 是一款的天的人啦，天的人啊，佇這个四大金剛嗰邊，咱攏有 Yakkha 啦。Tapi 有當時這个33天啊，的尪公啊，伊人本叫做 Yakkha 啊。10.5，這个經啊，是講佇薩瓦蒂，薩瓦蒂是城，我佇時佛住佇薩瓦蒂的城，城外啦，咧廟的時啊，有一个出家人名做沙努，這一个出家人啊，啊，伊轉去伊去看伊媽啦。轉去去看伊媽的時啊，有那个物件入伊的身軀啊，毋知是神啊是鬼啊，入伊的身軀啊，了伊說跋倒落去塗跤啦，那逐日按呢款啦，了伊嘛哭啦，伊嘛哭按怎伊按呢款，了伊嘛就哭，直直直直哭，了閣直直講話咯，了伊的身軀內面啊，有一个，這才是一个 Yakkha 入伊的身軀啦。所以 Yakkha 就共伊媽講話啦，講話了，了伊媽伊个 Yakkha 就走啦，走了，這个沙努較醒起來啦，醒起來了，伊問伊媽，啥物事伊哭啦，這个經是按呢款講啦，tapi 這个注釋講較加按呢款，咱較明白啦，啊，tapi 伊啊。正100% 若是無咱無正對啦，tapi 伊會幫助咱較明白。伊講，這个沙努伊細漢的時啊，伊的媽就予伊出家了，出家了啊，伊就出家了慢慢啊，伊做真正好的和尚囝，啊，尾伊做和尚了，伊修行本好啦，好了啊，因為伊修行好啊，伊較久時的媽啊，起去天了啦。伊較久時的媽起去天做 Yakkha 啦，做 Yakkha 了，因為伊伊的較久時的囝做出家人了修行按呢好啊，哇！彼天的人甲了啊，真正尊敬伊啦，真正尊敬伊了啊，對伊真正好啦，了閣學老伊啥物啦，了伊伊嘛真正歡喜咯，tapi 伊風險一看伊的囝欲想欲。啊！伊的囝出家幾年了，可能有有境界來啊，了伊煞厭去啦，厭了伊想欲還俗啦，欲轉厝啦。了伊轉去伊伊的媽的厝啊，伊想欲共伊媽講，講伊欲還俗啦。了伊媽聽著伊，伊當今的媽啦，聽著伊按呢款啊，想欲還俗，了伊媽想欲慢慢共伊講啦，了欲煮。煮飯予伊食頭先啦，啊伊媽去煮飯的時啊，伊一個較久時的媽啦，這 Yakkha 啊，聽講伊還俗啊，啊入去這个這個出家人名做沙努的身軀啦，入去身軀了就予伊打咧啦，跋倒落去塗跤，了啊啊人講二啦爸咪的那款啦，啊了伊伊塗跤的時，伊媽就聽著伊的當今的媽啦，就講出來。講出來了，伊看伊囝按呢款打咧啊，伊知講有物件入去伊啊，閣若講有聲啥物啊，伊就著青驚咯，伊就哭咯，哭了伊就抱伊囝，抱伊囝啊，伊塗跤邊啊，了伊閣哭，伊閣直講啦，伊講幾句啦，伊講啥物？伊講伊修甲真正好啦，別个和尚本啊有講啦，但是按怎伊會按呢款，沙努予搖錢車亂今日啊！伊講七八十五、23佮三十，我著吟我的八戒好好，按怎會按呢款？沙努予搖錢車亂今日，伊直直哭，直直按呢款講啦。了這個 Yakkha，佇這个沙努的身軀，伊就出聲講啦。伊講就注意若是七八十五、23佮三十，吟八戒好好，搖錢袂插亂。伊講。啊！共咱的𠢕的沙努講 Yakkha 的話，茫做蝦米惡事，佇人的面前，抑是偷偷做，若是汝做啥物惡，汝袂離開苦，雖然汝走偌快本好。了，伊煞走去啦，伊講幾句了啊，這 yakkha 啊，煞離開啊，離開去了，這一个山女煞好去咯，伊無搭理了，好了，伊慢慢就醒啦，醒了，伊看伊媽抱伊佇流目油流目油啊，伊就無明白啦，伊就毋知講伊目睭焦咧啊，伊流目米，伊就共伊媽講媽，人哭因為有人死啦，抑是看袂著活的人。但是我活活佇這邊，做啥物汝哭？了伊媽講，人哭因為驚死啊，抑是驚活，但是看袂著。人也是哭，因為驚出家了，閣轉來啊。因為雖然伊活啊，伊若共死了，囝汝佇火出來了，按怎閣想愛落火閣？囝，汝佇地獄出了，閣想愛轉地獄咩？囝啊，行汝的路，我啊拜予汝保庇啊！咱無做濟濟起風啊，火燒厝，咱夯家火出了，茫閣想予伊著燒咯。啊！伊就是共伊囝講，汝出家了啊，汝茫閣想欲還俗啦，就轉來啦。按呢款咱無做濟濟起風啦。啊，了啊，so so 這个後尾伊囝閣轉去做和尚咯。按呢款佇這个經，咱會知啦，一個人若是伊啊出家了啊，伊的利益啊，毋是講當今的家庭啊，伊較久世的親情啊，伊人本趁著利益啦。